자, 이번 시간에는 저번 시간에 이제 이어서 통일을 하고 나서 신라와 발해가 어떻게 발전을 해 나가는지 그 발전 모습에 대해서 알아보도록 하겠습니다. 자, 먼저 이제 통일을 이룬 아이고 왜 이래 이거 통일을 이룬 신라의 왕이 누군지 알고 있죠? 맞습니다. 바로 문무왕입니다. 이 문무왕에게는요 업적이 있는데요. 먼저 뭐 통일을 이뤘다라는 거 1번 통일을 이뤘다. 그리고 두 번째 문무왕의 업적은 유민들을 통합하려 했다는 거예요. 유민 통합입니다. 이 유민들이 누구냐면요. 이제 신라 사람들 말고 백제 고구려 사람들은 어떻게 나라를 잃었죠. 나라를 잃은 사람을 우리가 유민이라고 해요. 그래서 이 유민들을 어떻게 하냐? 신라 사람으로 만들기 위해서 유민들을 통합하기 위한 활동들을 많이 했어요. 그 예로 나올 수 있는 것이 바로 월지라는 건데요. 이 경주에 가면 월지가 굉장히 유명해요. 선생님도 한번 갔었는데 밤에 가면은 불빛이 정말 예뻐요. 자, 근데 그 월지가 왜 중요하냐? 이 월지를 자세히 보시면요, 신라에는 원래 연못이 별로 없어요. 별로 없는데 이 월지를 신라가 문무왕이 지었다라는 것은 무엇이냐? 백제의 공남지라는 연못 형식의 영향을 받았다. 그러니까 연못을 짓는 사람들은 백제에 많았는데 그거를 신라 사람들이 영향을 받았다라는 것을 알 수 있고요. 또 어떤 걸 알 수 있냐? 이 안에 월지 안에 보면 돌멩이가 깔려 있는데 이거는 또 고구려의 양식이라는 거예요. 고구려 사람들이 아마 건축하는데 참여를 했을 것이다 라고 우리가 추측을 할 수 있습니다. 이게 무슨 뜻이냐? 그냥 고구려 백제 사람들을 신라가 썼다는 거예요. 일을 하는데 신라 사람들한테 그러니까 신라 그 문무왕이 일자리를 줬다는 거지. 나라를 잃었다고 해서 이 사람들이 뭐 좌절하고 막 그러니까 힘이 빠져 있는 게 아니라 일자리를 줘서 어떻게 너도 신라 사람이 되어라 이제 라는 거를 되게 막 끌어들이려고 노력을 했다 라는 거를 우리가 알 수가 있고요. 또 이 문무왕은 업적이라고 하는 건 좀 웃기지만 대왕암이라는 것과 관련이 있어요. 대왕암 문무대왕릉이라고도 하는데요. 이 문무왕이 나는 죽어서도 나라를 지키겠다라고 해서 바다에 묻힙니다. 바다에. 그 지금 이 사진이 나갈 건데 대왕암이라는 것이 그냥 돌멩이지만 이게 사실 문무왕이 묻혀있는 릉이었다 라는 걸 우리가 알 수가 있습니다. 나는 죽어서도 용이 돼서 나라를 지키겠다라고 실제로 했다고 하네요. 그래서 외국 애들이 왜 바다로 쳐들어오는 외나라 애들이나 다른 나라 애들을 내가 막아내겠다 라는 의지를 여기서 보이고 있습니다. 자, 그리고 나서 이제 문무왕 다음에 문무왕의 아들이에요. 썬입니다. 썬. 아들입니다. 자, 아들인데 이 신문왕은 어떤 일을 했느냐? 아주 중요한 일, 바로 왕권 강화입니다. 왕권을 강화했어요. 이제 유민들을 통합하고 나서 신라를 하나를 만들기 위해서는 어때요? 왕이 좀 강한 힘을 가지고 있을 필요가 있었어요. 그래서 왕권을 강화하고 또 나라를 좀 편안하게 만들기 위해서 다양한 제도들을 만들었다. 실질적인 통일이, 그러니까 의식적인 통일이죠. 이때는 땅이 통일됐다면은 유민통합 정책을 하고 왕권 강화를 하면서 다양한 제도를 만들고 실질적인 통일이 이루어졌다라는 걸 우리가 신문왕 때다라고 이해를 할 수가 있겠습니다. 또 그리고 이제 사진이 나올 건데 만파식적이라고 하는 피리가 있어요. 이 피리가 무엇이냐면요, 불기만 하면은 파도가 잠잠해지고 왜구들이 다 쓰러지고, 또 왜구들이 들어올 때는 이 피리를 불면은 파도가 불어서 이 왜구들이 다 막 파도에 휩쓸려 가고, 그런 어마어마한 피리였다고 해요. 그런 피리가 실제로 있었을까요? 그건 좀 의문이죠. 실제로는 있지 않았겠죠. 이 피리가 뜻하는 바가 바로 그런 거겠죠. 실제로 그런 게 있었으면 좋겠다 하는 바람이 들어간 거겠죠. 그게 무슨 뜻이야? 그죠? 바로 첫 번째로는 이때 당시에 신문왕이 왕권이 강했다. 이런 피리, 이런 말도 안 되는 피리를 가지고 있을 거야 라는 거는 그만큼 대단한 사람이다. 왕권이 강했다라는 것을 알 수가 있고요. 왕권이 강했다. 그리고 두 번째는 백성들도
백성들도 이런 거를 바랬다라는 거예요. 백성들도 아 우리 신라가 정말 이렇게 대단한 힘을 가지고 이제 전쟁도 끝났겠다. 좀 편안한 나라가 됐으면 좋겠다라는 거를 바라고 있었다라는 겁니다. 자, 그리고 여기까지 보면 이제 통일하고 통일 직후의 신라의 모습을 우리가 살펴볼 수가 있고요. 물론 이 나중에 교과서에 안 나와요. 신라가 나중에 지나가면서 이제 나라가 좀 이제 또 좀 강했다가 약했다가 하는 그런 시기들이 있어요. 그런 시기들이 다 다르진 않지만 신라는 1000년이라는 시간 동안 지속된 정말 오래된 왕조라는 거예요. 우리 지금 대한민국이 100년도 안 돼요. 100년도 안 되는 역사를 가지고 있기 때문에 이 신라라는 나라는 정말 오랫동안 한반도를 지배하고 있었고 한반도에 영향을 미쳤던 나라다라는 걸 알 수가 있습니다. 자, 그리고 이제 나올 텐데요. 신문왕이 이제 땅도 넓혔어요. 영토도. 이제 여러분들이 나중에 고려의 영토와 비교를 할 때 확실히 알아둬야 되는데 이 대동강 아래쪽, 이 아래쪽까지 신라가 점령을 했다라는 거를 이 사진을 통해서 여러분들이 알아두시면 되겠습니다. 나중에 고려 땅이랑 이제 그 고려 땅이랑 넓이가 다르기 때문에 꼭 이 사진을 기억해 두세요. 자, 그리고 발해는요, 698년에 건국이 됐다고 여러분들 다 알고 있죠. 건국이 되고 나서 처음에는요, 당이랑 신라랑 사이가 좋지 않았어요. 당이랑 신라랑 사이가 별로 좋지 않았어요. 왜? 당이랑은 당연히 안 좋지. 왜? 당나라에서 여기를 자기 땅으로 만들기 위해서 억지로 사람들을 막 내보내고 계속 못 살게 굴었으니까 당연히 당나라랑 사이가 안 좋았고요. 신라도 마찬가지로. 왜 안 좋을까? 신라가 고구려를 멸망시켰잖아요. 근데 발해는 고구려를 계승한 나라잖아요. 당연히 싫어하지. 자기 고구려를 멸망시키니까 자기가 계승한 나라를 멸망시킨 나라를 신라를 당연히 싫어했죠. 그래서 당이랑 전쟁을 하기도 했어요. 발해가 심지어 먼저 쳐들어갔어. 먼저 쳐들어가서 당을 공격하기도 하고 신라랑도 사이가 되게 안 좋았어요. 이때 발해가 사이가 좋았던 거는 일본이에요. 일본이랑 사이가 좋았어요. 자, 근데 일본이랑은 사이가 좋았다. 우리가 무엇을 통해서 알 수 있느냐? 발해의 건축 양식이 일본에 퍼졌다는 것을 우리가 유물을 통해서 확인을 할 수가 있고요. 또 발해가 일본에 보낸 문서를 통해서도 확인을 할 수가 있어요. 그 문서에 보면 아 발해랑 신라가 서로 교류를 하면서 지냈구나 라는 거를 그 문서의 존재 자체로 우리가 확인을 할 수가 있죠. 자, 근데 중기를 넘어가면서요, 발해가 동묘산에서 중경으로 그러니까 수도를 옮겼다가 나중에 이제 상경으로 천도를 합니다. 상경으로 수도를 옮깁니다. 상경으로 수도를 옮기면서 어떤 일이 일어나느냐? 이 상경이라는 곳이 평야가 되게 넓고 교통이 되게 좋은 곳이에요. 그렇기 때문에 이제 발해가 우리 이제 시간도 좀 오래 지났고 당나라랑 신라가 물론 우리도 좋은 점이 있지만 쟤네도 좋은 점이 있으니까 쟤네한테 배울 거는 배우자 라는 생각을 하게 돼요. 그래서 당이랑 신라랑 또 일본이랑도 여전히 잘 지내고 있고요. 어떻게 하냐면요, 당, 신라와 외교를 하기 시작합니다. 당이랑 신라랑 외교를 하기 시작해요. 그래서 뭐 당으로 가는 길도 뚫고요, 신라로 가는 길도 뚫고요, 뭐 신라도 이렇게 해서 또 외로 일본으로 가는 길도 뚫고요. 이 상경은 정말 교통이 좋은 곳이었어요. 교통이. 그리고 이러고 나서는 서로 당나라, 신라, 발해가 서로 유학생을 보내기도 하고 서로 뭐 문물을 주고받기도 하고 그랬다고 합니다. 이렇게 서로 초기와 중기의 발해의 외교의 모습이 달랐다라는 것을 우리가 알 수가 있습니다. 자, 그럼 선생님 옆에다가 이렇게 동그라미를 쳐놨는데요. 이걸 통해서 뭐를 알 수 있느냐면요, 바로 이 세 나라 간의 관계를 한번 정리를 해보려고 해요. 원래는 어때요? 발해랑 신라랑 발해랑 당이랑 사이가 안 좋았죠. 그러면 신라랑 당은 어땠을까? 신라랑 당도 당연히 관계가 안 좋았겠죠. 왜? 여러분들 알고 있듯이 신라가 당나라의 매소선과 기불포 전투를 통해서 당나라를 한반도에서 무찔러내고 통일을 이룬 거잖아. 그러니까 사이가 안 좋았겠죠. 처음엔 안 좋았는데 나중엔 이제 사이가 좋아져요. 그래서 서로 유학생과 승려가 서로 활발하게 교류를 하기 시작합니다. 그러면서 당에서 우수한 불교 문화를 받아들여서 신라와
신라와 발해가 불교 문화가 좀 더 이제 진화를 하게 되죠. 한마디로 하면 진화를 하게 되고요. 신라 같은 경우에는 당한테서부터 어떤 것들을 수입을 해요. 또 어떤 거냐? 뭐 서적이라던가요. 서적이나 또 어떤 걸 수입할까요? 비단 같은 거 뭐 이런 귀족들이 사용할 수 있는 것들 이런 것들을 수입을 했다고 해요. 반대로 또 신라에 또 유행했던 게 이 당의 풍속, 옷. 당의 옷이나 뭐 장신구 이런 것들이 신라 귀족들 사이에서 유행을 했었어요. 왜? 당이 훨씬 이제 더 크고 이제 문화가 좀 그때 당시에는 발전한 나라라서 쟤네 걸 가지고 오면 약간 세련돼 보이는 그런 느낌이 있었나 봐요. 그래서 당에 이런 것들이 유행을 했고요. 뭐 발해와 당도 당연히 유학생과 승려를 보내면서 서로 이렇게 교류가 있었다라는 것을 알 수 있고요. 또 신라와 발해가 어디랑도 교류를 했냐? 아까 얘기했듯이 일본이랑도 당연히 교류를 했고요. 또 서역이나 중동과도 교류를 했다는 걸 알 수 있어요. 여기서 말하는 중동은 중동아시아죠. 왜? 교통로가 중국을 통해서 쭉 뻗어있기 때문에 중동에 있는 사람들이랑도 멀리 있지만 우리가 오랜 시간이 걸리더라도 교류를 할 수 있었다. 그 예로 중동에 있는 뭐 화폐 이런 것들이 발해에서 발견이 된다거나 신라에 있는 무덤의 장식인데 이 서역 사람들, 외국 사람들의 모습을 본딴 이런 뭐 인물상이 있다던가 그런 것들을 우리가 발견함을 통해서 얘네 신라랑 발해가 일본 말고도 서역, 중동이랑도 교류를 하고 있었구나 라는 것을 우리가 알 수가 있습니다. 마지막으로 할 건데요. 신라의 청해진이라는 곳에서 다룰 겁니다. 청해진. 챙이 뭐야? 청해진은 지금의 전라남도 완도에 있는 곳인데요. 청해진 하면 우리가 딱 요것만 떠오르면 돼요. 장보고입니다. 장보고. 바다의 왕 장보고라는 거 드라마도 있었죠. 옛날에 선생님 어릴 때 한참 재밌게 봤던 드라마인데 이 장보고라는 사람이 이 청해진에 지키고 있었던 사람이에요. 청해진이 뭐냐면은 국제항이에요. 국제항. 신라가 다른 외국과 교류를 하기 위한 항구인데요. 이 항구에서 장보고가 무엇을 했느냐? 우리 신라 무역상들을 지키고 해적들을 소탕하는 일을 했어요. 그만큼 이런 거 있다는 존재 자체가 뭐예요? 신라가 외국과 많은 교류를 하고 있었구나라는 것을 우리가 알 수가 있습니다. 우리나라 지도에서 보자면요. 이제 신라의 수도가 경주였죠. 경주가 여기예요. 경주가 여기. 강릉이 어디야? 지금 우리 있는 도시 강릉이 여기고 경주가 여기고 그리고 완도, 전라남도 완도, 청해진은 그러니까 여기예요. 여기가 바로 국제항이었어. 왜 여기가 국제항이었을까? 왜냐면은 이 금성이 수도기 때문에 중국으로 가려면 이렇게 돌아서 갔어야 됐어요. 그렇기 때문에 요 가는 길목에 있는 요 완도가 바로 청해진 국제항에 이 교류하는 곳에 우리나라에서는 이게 바로 국제항에 적절한 위치가 될 수 있었던 거죠. 요 부분이 바로. 자, 그럼 여기까지 하고 다음 시간에 이제 신라랑 발해 사람들이 어떻게 살았는지, 문화는 어땠는지, 뭐 유적 유물은 어떤 것들이 있는지 한번 알아보도록 하겠고요. 다음 시간에는 요 배운 내용을 가지고 퀴즈를 내서 여러분들끼리 퀴즈를 내서 뭐 풀어보는 활동을 하도록 하겠습니다.